వాళ్ళు చెప్పేవారు రాజశేఖర్ నువ్వు తిరిగి జన్మించాలి, దేవుడు నిన్ను ప్రేమిస్తున్నాడు అనేవారు. And I used to argue, I used to avoid, and that was for a very long time. మరి చాలా కాలం వరకు వాళ్ళని నేను తప్పించుకొని తిరిగేవాడిని. ఒకవేళ వాళ్ళు నన్ను దొరికించుకుంటే వాళ్ళతో వాదించేవాడిని. That was on April 28th, 1988. I knelt down and prayed, God, I am a sinner, forgive me. మరి అది April 28th, 1988 దేవుడు నన్ను నా పాపాన్ని ఒప్పించిన కారణాన్ని బట్టి మోకరించి నా పాపాన్ని ఒప్పుకొని ప్రభు దగ్గర ఒప్పుకున్నాను. Read Bible throughout once I got a full time call also. So the whole day I used to read Bible and knelt down and read Bible and pray to the Lord. మరి ఈ రీతిగా చాలా గంటల తరబడి ప్రార్థించడం, మోకాళ్ళ మీద బైబిల్ చదవటం, ఈ క్రమంలో దేవుడు నన్ను పరిపూర్ణమైన సేవకి పిలుస్తున్నాడు అన్న పిలుపు కూడా నాకు అందింది. You know, I can say that my God blessed us with two children, son and daughter, Samuel Finney and Fanny Crosby. I know that my children got the best father. Mari aa tarvata devudu mammalu devinchiddaru biddalni ichadu, modatiga Babu Finney Samuel, aa tarvata Fanny Crosby papa. Mari ee vishayam kuda cheppagalanu, vaaridariki devudu shreshthamaina tandrini ichadu. For the effort put into arranging this meeting, I'm sure God has a purpose, and God will definitely achieve His purpose. Brother, ilanti meeting out meer airport chestunnandukai devuni kondanalu. Ee meeting venakala devuni oka uddesham undi, devudu aa uddesham nerveechukuntadani namuthunnam. I was born in a nominal Christian family. Nenu oka namakardhamainatundi Christava kutumbamlo janminchanu. Going to church was a regular activity. Mandiraniki vellatam anedi sanghaniki vellatam anedi maa dainandina jeevithalo oka kramam. But as nominal Christian life goes, there was no Christ in the family or in any of our hearts. Mari ee reethiga namakardhanga unna kaaranam batti mari maa jeevithallo gaani maa kutumbamlo gaani Christu ki sthanam ledu. But God has a plan. So first of all, He saved my parents. సో దేవునికి ఒక ఉద్దేశం ఉంది, మొదటిగా నా తల్లిదండ్రులను దేవుడు రక్షించాడు. That's how faith started in our family. ఆ రీతిగా మా కుటుంబంలో విశ్వాసం అనేది ఆరంభమైంది. As a child, I was going to church. నేను ఒక పిల్లవాడిగా ఉండి మందిరానికి వెళ్తూ ఉండేవాడిని. But that doesn't mean that I am part of God's family. అంటే దాని అర్థము నేను దైవ కుటుంబంలో భాగస్తున్నాను కాదు. As a young person growing in age, I was kind of concentrated on my blindness. Mari nenu arithiga melliga edugutunnappudu yuktha vayasuloku vastunnappudu andaru nannu aadarinchevaru naakunnatvanti andatvanni batti nenu guddi vaadavatanni batti. But internally I was very worried because I used to wonder why I am blind. Aithe antaringakanga ento sangharshana shodhana undedi enduku nenu guddi vaadiga janminchanu ani. The others are playing, the others are enjoying their life, but that's not the case with me. Mari migitha vaaru chuste santoshanga unnaru, chaala anubhavistunnaru jeevithanni, aithe naa jeevithamlo avanni levu ani anukuntu undevanni. So I decided in all my ignorance that maybe God doesn't like me, God doesn't love me. కాబట్టి ఇవన్నీ విషయాలు చూసి మరి నా అమాయకత్వం నేను ఏమనుకున్నానంటే దేవునికి నేనంటే ఇష్టం లేదు, దేవుని నన్ను ప్రేమించట్లేదు, నా అందు ఇష్టం అతనికి లేదు అని అనుకునేవాడిని. The moment I thought of that understanding of God, my life turned for worst and I began to be very mischievous, very rebellious and very naughty. ఎప్పుడైతే దేవునికి నా పట్ల ఆసక్తి లేదు, ఆయన నన్ను ప్రేమించట్లేదు, ఇష్టపడట్లేదు అని నాకు అలాంటి ఆలోచన కలిగిందో అప్పటి నుంచి నా జీవితం పెనుమార్పు పొందింది. నేను చాలా అల్లరిగా తయారయ్యాను, మాట వినేవాడిని కాదు, అలాగా ఎదురు తిరగటం ఆరంభించాను. Several things took place, but to keep the story short, God was after me.
ఓకే చాలా సంగతులు చోటు చేసుకున్నాయి. అయితే విషయం క్లుప్తంగా చెప్పడానికి ముగించడానికి ప్రయత్నం చేస్తున్నాను. అయితే వీటన్నిటి వెనకాల దేవుడు నాతో పాటు ఉన్నాడు, నా వెనకాల ఉన్నాడు. My father met with a terrible accident and God saved him. నా తండ్రి గారు ఒక భయంకరమైన మరి రోడ్ యాక్సిడెంట్ గురయ్యారు. అయితే దేవుడు తన కృప చొప్పున ఆయన్ని రక్షించాడు. God can come so near saving my father but still be far from me. మరి మా నాన్నగారి విషయంలో అయితే దేవుడు ఎంతో దగ్గరగా ఉండి ఆయన్ని ప్రాణాపాయం నుంచి రక్షించాడు, కానీ నా విషయంలో ఎందుకు దేవుడు పట్టించుకోవట్లేదు, దూరంగా ఉన్నాడు అనుకున్నాను. That's when God began to counter me. God began to challenge me. మరి అప్పటి నుంచి దేవుడు నన్ను నాతో డీల్ చేయటం మొదలు పెట్టాడు, నాతో మాట్లాడటం ఆరంభించాడు. Slowly the focus was not on sight but on sin. మెల్లిగా అప్పటి నుంచి నా జీవితంలో నాకు దృష్టి కలగాలి అన్నటువంటి ఆ ఆలోచన నుంచి నా పాపం వైపు నా దృష్టి మళ్ళింది. Having been very mischievous and naughty, surely the attention is now on me from my Sunday school teachers and others. మరి నేను మెల్లిగా ఇలా ఎదుగుతున్నప్పుడు నేను కొంచెం అల్లరిగా ఉండటాన్ని బట్టి నాటిగా ఉండటాన్ని బట్టి నా సండే స్కూల్ టీచర్స్ నా మీద కొంచెం దృష్టి నిలిపారు. They used to tell me, Rajshekhar, you must be born again. God loves you. మరి వాళ్ళు చెప్పేవారు, రాజశేఖర్ నువ్వు తిరిగి జన్మించాలి, దేవుడు నిన్ను ప్రేమిస్తున్నాడు అనేవారు. And I used to argue, I used to avoid, and that was for a very long time. మరి చాలా కాలం వరకు వాళ్ళని నేను తప్పించుకుని తిరిగేవాడిని. ఒకవేళ వాళ్ళు నన్ను దొరికించుకుంటే వాళ్ళతో వాదించేవాడిని. But surely God was after me and one day God convicted my heart, God showed my sin. అయితే దేవుడు నా వెనకాల పడ్డాడు, ఒక రోజు నన్ను కరుణించాడు, నా పాపాల విషయమై ఒప్పించాడు. Then one day that was on April 28th, 1988 I knelt down and prayed, God, I'm a sinner, forgive me. మరి అది April 28th, 1988 దేవుడు నన్ను నా పాపాలను ఒప్పించిన కారణాన్ని బట్టి మోకరించి నా పాపాన్ని ఒప్పుకొని ప్రభు దగ్గర ఒప్పుకున్నాను. Suddenly I realized that I've committed so many sins and the burden of sin was so heavy. I do not want to be a sinner anymore. మరి అప్పుడు నాకు ఎలా అనిపించింది అంటే ఎన్నో పాపాలు మూటగట్టుకున్నాను, నేను మోయలేనంత పాపపు బరువు నా మీద పెట్టబడింది, కాబట్టి ఇక ముందు ఈ పాపం జోలికి వెళ్ళటం నాకు ఇష్టం లేదన్న తీర్మానానికి వచ్చాను. Till then I thought sight is important. అప్పటి వరకు నాకు చూపే ఇంపార్టెంట్, నాకు అదే ప్రాముఖ్యం, నేను చూడాలి అనుకునేవాడిని. But now I know that I am a sinner, which is a far greater sickness than what blindness can be. ఆ తర్వాత నేను గుర్తించింది ఏంటంటే నేను ఒక భయంకరమైన పాపిని. మరి పాపం అనేది మరి అంధత్వం కంటే బహు భయంకరమైనటువంటి పాపం అని, లోపం అని నేను గుర్తించాను. So I repented for my sins and God was gracious and kind. He was compassionate. He hugged me. He forgave my sins. And he gave me a peace of a lifetime. చూడండి, అప్పుడు దేవుడు కరుణామయుడు, దయామయుడు, జాలి గలవాడు కాబట్టి నేను పశ్చాత్తాపడినప్పుడు ప్రభు నన్ను క్షమించాడు, నన్ను కౌగిలించుకొని నా జీవితానికి సరిపడా సమాధానాన్ని అనుగ్రహించాడు. It was a short, strong, but a sure prayer. It was a short, sure, but a very strong prayer. మరి నేను చేసినటువంటి ప్రార్థన చాలా చిన్నది, కానీ అది ఖచ్చితమైనది, అది చాలా బలమైన ప్రార్థన. And immediately I realized that something thrilling, something great, something awesome has taken place. మరి అప్పుడు నేను వెంటనే గుర్తించాను, నాలో ఏదో పెనుమార్పు కలిగింది, ఒక థ్రిల్లింగ్ ఎక్స్పీరియన్స్ అయింది, ఒక గొప్ప అనుభూతి గుండా నేను వెళ్ళటం జరిగింది. లైఫ్ ఇస్ ఎనఫ్ ఇఫ్ యువర్ సిన్స్ ఆర్ ఫర్గివెన్. నీ పాపాలు క్షమించబడితే ఇక జీవితానికి అది చాలు. దట్ ఈస్ ద గ్రేటెస్ట్ అచీవ్మెంట్, దట్స్ ద గ్రేటెస్ట్ ఫుల్ఫిల్మెంట్ ఆఫ్ హ్యూమన్ లైఫ్. మరి ఒక మనిషి యొక్క జీవితంలో అదే గొప్ప సాధన, అదే మరి సంతృప్తి. ఆఫ్టర్ దట్ గాడ్ guide me in my personal and in my spiritual life. మరి ఆ తర్వాత దేవుడు నా వ్యక్తిగతమైన జీవితంలోను నా ఆత్మీయ జీవితంలో కూడా ముందుండి నడిపించారు. I began to pray to God, I began to read the scriptures and God has all along helping me. మరి నేను ప్రార్థన చేసేవాడిని, వాక్యం చదివేవాడిని, అన్ని కోణాల్లో దేవుడు నాకు సహాయకారిగా ఉన్నాడు. I was very faithful to the church and attended all meetings. మరి సంఘానికి నేను క్రమంగా వెళ్ళటంలో ఎంతో నమ్మకంగా ఉండేవాడిని.
I was also faithful in terms of my studies, my academics, and God has always helped me to pass my studies in flying colors. మరి మరి నా చదువుల్లో కూడా నేను ఎంతో నమ్మకంగా ఉండేవాడిని అకాడమిక్స్ లో. దేవుడు కూడా నాకు సహాయం చేశారు. నా చదువులన్నింటిలో నేను మరి ఎప్పుడు టాప్ లో ఉండేవాడిని. Then after my study, gracious in providing me a job in a university in Hyderabad. ఆ తర్వాత నా చదువు అయిపోయిన తర్వాత హైదరాబాద్ లోని ఒక యూనివర్సిటీలో నాకు ఒక మంచి ఉద్యోగం కూడా ప్రభు ఇచ్చాడు. In fact, I was asked a very difficult question. You are blind, how can you work and how can you teach at such a big university? మరి అక్కడ ఇంటర్వ్యూలో నన్ను అడిగారు, మరి ఇది ఇంత గొప్ప విశ్వవిద్యాలయం, ఇది పెద్ద యూనివర్సిటీ, చాలా మంది మంచి స్టూడెంట్స్ ఉంటారు, వీళ్ళందరికి నువ్వు ఏం బోధిస్తావు, వాళ్ళని ఎలా డీల్ చేస్తావు అని నన్ను ప్రశ్నించారు. I said, I am not qualified, I am not eligible, but I told my story as to how God has been helping me, and I only said I will work hard if an opportunity is given. అయితే నేను అప్పుడు నా యొక్క కథ అంతా క్లుప్తంగా వారికి చెప్పాను. ఈ ఉద్యోగానికి నేను బహుశా అనర్హుడేమో, అయితే దేవుడు నాకు ఏ రీతిగా సహాయం చేశాడు అంత చెప్పిన తర్వాత ఇంకొక మాట చెప్పాను, మీరు కనుక నాకు అవకాశం ఇస్తే నేను కష్టపడతాను, ఈ ఉద్యోగానికి న్యాయం చేస్తానని చెప్పాను. My employment, the issue is about my wedding. Can you please, Anna? After my employment, now the most important issue is about my marriage. ఇప్పుడు నా ఉద్యోగం తర్వాత అతి ప్రాముఖ్యమైన విషయం ఏంటంటే పెళ్లి. And I have been praying with great burden and asking God to show his will. మరి నేను చాలా భారంతో ప్రార్థన చేస్తున్నాను, ప్రభు తన చిత్తం బయలుపరచాలని ఆయన వేడుకుంటా ఉన్నాను. And when a proposal concerning Sister Ratna was brought forward, that day I was praying to God, and my portion was from Matthew chapter 7 verse 7 where it reads that God gives the best for his children. మరి సహోదరి రత్నమంజరి ప్రపోజల్ నా దృష్టికి నా దగ్గరికి తీసుకురాబడినప్పుడు నేను ప్రార్థన చేస్తున్నాను. ఆ రోజులో నేను చదువుతున్నటువంటి నా వాక్య పఠన భాగము మత్తయి సువార్త 7:7, అడగండి మీకు ఇవ్వబడును, దేవుడు తన బిడ్డలకు మరి మంచి ఈవులను ఇస్తాడు అన్నటువంటి వచన భాగాలు వచ్చాయి. And then God helped us in our wedding and God has been gracious in our life as a family. మరి ఆ తర్వాత దేవుడు మరి కృప చూపించాడు, ఒక కుటుంబంగా మేము కట్టుబట్టడానికి సహాయం చేశారు. మరి దేవుడు మమ్మల్ని ఇద్దరు బిడ్డలతో ఆశీర్వదించాడు, మొదట బాబు ఆ తర్వాత పాప. God has been also helping me in the ministry in terms of preaching and working in the church and taking part in other spiritual activities like gospel preaching and Bible studies so on. మరి అదే రీతిగా ఇదే క్రమంలో దేవుడు తనకి తన నాకు తన పరిచయను అనుగ్రహించాడు. మరి వాక్య పరిచయలోను, స్వార్థ ప్రకటనలోను, సంఘంలో వివిధ రకాలైన కార్యకలాపాల్లో పాలు పంచుకోవటానికి ప్రభు సహాయం చేశారు. లాస్ట్ ఇయర్ ఇన్ ద మంత్ ఆఫ్ ఎండ్ ఆఫ్ ఆగస్ట్ ఐ అండ్ మై ఎంటైర్ ఫ్యామిలీ వర్ ఎఫెక్టెడ్ విత్ కోవిడ్. మరి గత సంవత్సరం ఆగస్ట్ నెల చివరి వారంలో నాతో సహా నా కుటుంబస్తులందరూ కూడా కోవిడ్ ఎదుర్కోవడం జరిగింది. కోవిడ్ మేము ఇన్ఫెక్ట్ అయ్యాం. ఒక్క నిమిషం అన్న, సో విల్ గెట్ ఇన్ టు దోస్ క్వశ్చన్స్ అన్న. బిఫోర్ దట్ వి విల్ రిక్వెస్ట్ రత్నాకర్ టు ఇంట్రడ్యూస్ అవర్ సెల్ఫ్ అండ్ షేర్ అవర్ సాల్వేషన్ ఎక్స్పీరియన్స్, దెన్ వి కెన్ గెట్ ఇన్ టు ఆల్ దోస్ అదర్ క్వశ్చన్స్. అక్క ఓకే ఓకే. ప్రైజ్ లార్డ్ టు ఎవ్రీవన్. ఐ యామ్ రత్న మంజరి. ఐ వాస్ బోర్న్ అండ్ బ్రాట్ అప్ ఇన్ నార్త్ ఇండియా. As my father, he was in army, so we were mostly in the north, we were placed mostly in the north India. Andarki vandanalu. Naa peru Ratnamanjari. Mari nenu uttara bharatadesham north india lo mari putti peragatam jarigindi. Maa nanna garu military lo pani chesina kaaranam batti mari maa balyam evana kaalam anta kuda north india lo aa pranthallo nenu peragatam jarigindi. As Rashika brother said about him, we were also nominal Christians and we were like all after every 3 years my dad used to get transferred, so we got transferred to Secunderabad. Mari main kuda mari namakardhamainatvanti Christian kutumbangane undevaru sahodara Rajshekhar kutumbam vale. Prati 3 samvatsaraliki maa nana gariki mari badili jarugutaa undedi. Aa karanam chetame okkasari Secunderabad ki transfer avadam jarigindi.
So those days from Hebron, sisters used to come and take the cottage prayer meeting. మరి ఆ సమయంలో హెబ్రోన్ సహవాసం నుంచి మరి కొద్దిమంది సహోదరులు వచ్చి మా ఇంట్లో గృహ కూడికలు కలిగి జరిపిస్తూ ఉండేవారు. సో మై పేరెంట్స్ ఫేత్ ఇంక్రీజ్ త్రూ దెమ్ అండ్ దే స్టార్టెడ్ కమింగ్ టు హెబ్రోన్ చర్చ్. మరి మా తల్లిదండ్రులకు విశ్వాసం కొద్ది కొద్దిగా పెరుగుతూ వచ్చింది. ఆ తర్వాత హెబ్రోన్ సహవాసానికి హెబ్రోన్ మందిరానికి వారు హాజరవటం జరిగింది. As children, we were also very, my parents were very particular that we need to go to church, we have to attend Sunday school, we need to attend VBS classes, we have to memorize the verses, and they were very strict about us. మరి చిన్న పిల్లలుగా మేము ఎదుగుతూ ఉన్నప్పుడు మేమందరం కూడా పిల్లలుగా మరి మందిరానికి క్రమంగా వెళ్ళాలి, సండే స్కూల్ కి వెళ్ళాలి, విబిఎస్ కి అటెండ్ అవ్వాలి, కంఠత వాక్యాలు నేర్చుకోవాలి, వీటన్నిటి విషయంలో మా అమ్మ నాన్న చాలా నిక్కచ్చిగా ఉండేవారు. But as a growing child, I was among all my siblings, we are three sisters and one brother, I was a very naughtiest person in my family. Aithe mari naato paatuga mari mem muggaru akka chellalu oka tammudu vallandarlu kuda nenu chaala tuntariga undedanni maa kutumbamlo. So whenever we used to have a cottage prayer meeting, a sister called Navneetam aunty, she used to come and she used to question me. Because the way I used to talk, the way I used to behave, she used to always question me, Ratna, when you are going to give your heart to the Lord? మరి ఈ కాటేజ్ బిల్డింగ్స్ లో భాగంగా నవనీతం ఆంటీ అని ఒక ఆంటీ ఉన్నారు. ఆవిడ మా ఇంటికి వచ్చినప్పుడల్లా నా మీద దృష్టి పెట్టి, రత్న ఎప్పుడు నీ హృదయాన్ని ప్రభుకి ఇస్తావు, మరి నా మాట తీరు, నా బిహేవియర్ ఇదంతా చూసి నన్ను ఇలా ప్రశ్నిస్తూ ఉండేది. She never used to bother about my other siblings, but always she used to question me that give your heart to the Lord. మరి నా మిగతా అక్క చెల్లెలు వాళ్ళ గురించి పెద్దగా పట్టించుకునేది కాదు, కానీ ఎప్పుడు నా మీద దృష్టి పెట్టి నువ్వు ఎప్పుడు ప్రభుకి హృదయాన్ని ఇస్తావు, ఎప్పుడు మారు మనసు పొందుతావు అని అడుగుతా ఉండేది. I used to make a fun of her and used to say that auntie, when I'll be old like you, I'll give my heart to the Lord. మరి నేను తమాషాగా ఆవిడతో మాట్లాడుతూ మీ అంత ముసలిదాన్ని అయిన తర్వాత అప్పుడు నేను నా హృదయాన్ని ప్రభుకి ఇస్తానని సరదాగా చెప్తూ ఉండేదాన్ని. But day by day, whenever she used to come for meetings, she used to catch me, and every time that question became irritating for me that, you know, give your heart to the Lord, give your heart to the Lord. అయితే ఇదిగా రోజులు గడుస్తున్న కొద్దీ ఆవిడ మరి ప్రతి వారం రావటం, నన్ను ఈ ప్రశ్న అడగటం, ఈ ప్రశ్న నాకు చాలా చిరాకు తెప్పించే విషయంగా మారింది. Then I thought in my mind, one day I thought that if I'll say that I've given my heart to the Lord, she will leave me. So then again we had a prayer meeting. She came to her house, she made the same question put forward to me. Then I said, auntie, I gave my heart to the Lord. Mari elagaina ee vinunchi tappinchukovali, idiniki okate oka margam, prabhuki naa hrudayam icchesanante ee nannu odilestundi ani nenu anukoni, oka roju prayer meeting jariginappudu ade prashna nannu aavidu adagatam, nenu prabhuki naa jeevitham icchanani aavidiki abaddham cheppanu. Immediately she made me to kneel down and she made me the confession prayer. Mari ventane avu nannu mokarinchi oppukol prarthana cheyamani cheppindi. I repeated whatever she said, I repeated in the back of her. Mari avadu edhi cheppindo avadu venakala maatlani cheppanu. I know God has a plan for each and every person. So as soon as I prayed, I know there was a little change in my life. మరి నేను నమ్ముతాను దేవుడు ప్రతి మనిషి పట్ల గొప్ప ఉద్దేశాలు కలిగి ఉన్నాడని. ఆ రోజు నేను ఆవిడ వెనకాల ఒప్పుకోలు ప్రార్థన చేసినప్పుడు ఏదో తెలియని చిన్న మార్పు నాలో కలగటం ఆరంభించింది. I started reading Bible, I started praying to God. నేను వాకింగ్ చదవటం ఆరంభించాను, ప్రార్థన చేయటం ఆరంభించాను. తర్వాత not much, but still I can see that change in my life. మరి పెద్ద మార్పు కాదు గారు, ఏదో చిన్న మార్పుని నేను గుర్తించగలిగాను. I was very mischievous and I was a very disobedient child. I was never listening to my parents. Though there was a change, but these things were continuing. మరి ఏదో చిన్న మార్పు కలిగినప్పటికీ ఇంకా ఇంట్లో నేను తొంటరిగా దానిగా ఉండేదాన్ని, తల్లిదండ్రులు మాట వినేదాన్ని కాదు, ఎదిరించి మాట్లాడేదాన్ని, ఇదంతా జరుగుతుంది. And the same year I was in my 9th class, and the same year we had a youth camp.
మరి నేను 9వ తరగతి చదువుతున్నప్పుడు ఆ సంవత్సరంలో యూత్ క్యాంప్ జరిగింది. సో ఇన్ ద యూత్ క్యాంప్ ఆల్సో షీ వాస్ బికాజ్ షీ దే స్టే ఇన్ హెబ్రోన్ షీ వాస్ ఇన్ ద బ్యాక్ ఆఫ్ మీ దట్ యు నీడ్ టు గివ్ యు హావ్ టు బికాజ్ యు హావ్ కన్ఫెస్డ్ యువర్ సిన్ యు హావ్ టు గివ్ అ వాటర్ బాప్టిజం. మరి ఆ బాప్టిజం యూత్ క్యాంప్ జరుగుతున్నప్పుడు వాళ్ళు కూడా హెబ్రోన్ లోనే ఉండేవాళ్ళు కాబట్టి ఆవిడ వెనకాల పడుతూ మరి నువ్వు ఆల్రెడీ ఒప్పుకోలు ప్రార్థన చేసావు నీ పాపాలు ఒప్పుకున్న కాబట్టి నీటి బాప్తిజం కూడా సాక్ష్యం ఇవ్వాలి అని ప్రేరేపించారు. And then those when the meeting was going on, God convicted me, and I agreed for the baptism. మరి ఆ మీటింగ్స్ అరితిగా యూత్ క్యాంప్ జరుగుతున్నప్పుడు దేవుడు నన్ను ఇంకా ఒప్పించడం జరిగింది. ఆ తర్వాత నేను నీటి బాప్తిస్మలో సాక్ష్యం ఇచ్చాను. I got the promise first Chronicles 28:10. I have chosen thee to build my sanctuary, be stronger there. మరి ఒకటో దినవృత్తాంతములు 28వ అధ్యాయంలో నా మందిరం నిర్మించుటకు నేను నిన్ను పదవచనం ఏర్పాటు చేసుకున్నాను అన్నటువంటి వాగ్దానం నాకు వచ్చింది. Later, even after that, I took baptism and I became very close to God. I started reading Bible. I was praying and I was very close to Lord. మరి బాప్తిజం తర్వాత వాక్యం చదవటం ప్రార్థన చేయటం మొదలు పెట్టాను. దేవునితో సహవాసం పెరిగింది. దేవునికి చాలా దగ్గర అయ్యాను. But later, we got transferred to Pathankot, Punjab. And there I had a very worldly friends and I was backslided. మరి ఆ తర్వాత సికింద్రాబాద్ నుంచి పంజాబ్ రాష్ట్రంలోని పఠాన్కోట్కి మాకు ట్రాన్స్ఫర్ అయింది. అక్కడ నాకు లోకపరమైన స్నేహితులు అలవాటు అవడంతో నేను ప్రభు నుంచి దూరం అవటం వెనక్కి జారిపోవటం జరిగింది. After that, after completing my 12th class, I joined my degree and again God spoke to me, convicted me, and again I was I confessed all my sins. And God again, he became very close to my life. మరి 12వ తరగతి అయిపోయిన తర్వాత డిగ్రీలో జాయిన్ అయ్యాను. మరలా దేవుడు తన కనికరం చొప్పున నన్ను ఒప్పించడం జరిగింది. ఆ తర్వాత నేను నా ప్రతి పాపం ఒప్పుకోవటం ద్వారా తిరిగి జీవితంలో కట్టబడ్డాను. దేవునికి మళ్ళీ దగ్గర అవటం ఆరంభించాను. So like that, later part, I was very close to God. I used to read Bible throughout. Once I got a full-time call also. So the whole day I used to read Bible and knelt down and read Bible and pray to the Lord. మరి ఈ రీతిగా చాలా గంటల తరబడి ప్రార్థించడం, మోకాళ్ళ మీద బైబిల్ చదవటం, ఈ క్రమంలో దేవుడు నన్ను పరిపూర్ణమైన సేవకి పిలుస్తున్నాడు అన్న పిలుపు కూడా నాకు అందింది. But my parents actually I wanted to go for the talents for Christ, but my parents wanted that I should go to Hebron. మరి వేరే ఒక సంస్థకి మరి పూర్తికాల సేవకురాలుగా వెళ్ళాలనుకున్నాను, కానీ వెళ్తే హెబ్రోన్ కే వెళ్ళాలని నా తల్లిదండ్రులు చెప్పారు. సో లైక్ దట్ మై జర్నీ వెంట్ ఆన్. ఐ వాస్ వెరీ క్లోజ్ టు గాడ్ అండ్ గాడ్ హెల్ప్ మీ ఇన్ ఎవ్రీ సర్కమ్స్టాన్సెస్ అండ్ మై లైఫ్. మరి ఈ రీతిగా దేవుడు నాకు తోడుగా ఉండి సహకారిగా అన్ని పరిస్థితుల్లో మరి సమయాల్లో దేవుడు నాకు తోడుగా ఉండి ముందుండి నడిపించారు. And then I started working and then came marriage. అదరత ఉద్యోగంలో జాయిన్ అయ్యాను. ఉద్యోగం చేసుకుంటూ ఉండగా మరి వివాహానికి సంబంధించినటువంటి ప్రపోజల్ అందింది. I got so many proposals and brother Ashika proposal came when I was working in నేను మాల్దీవ్స్ లో అప్పుడు పనిచేస్తూ ఉండేదాన్ని. చాలా ప్రపోజల్స్ సంబంధాలు వచ్చేటివి. ఆ క్రమంలో సోదరుడు రాజశేఖర్ ప్రపోజల్ కూడా నా దగ్గరికి వచ్చింది. సో వెన్ బ్రదర్ ప్రపోజల్ కేమ్, రాజశేఖర్ ప్రపోజల్ కేమ్, ఐ వెంట్ టు చర్చ్ అండ్ ఐ ఆస్క్ గాడ్ దట్ గాడ్ యు షుడ్ టాక్ టు మీ రిగార్డింగ్ దిస్. మరి సోదరుడు రాజశేఖర్ గారి ప్రపోజల్ సంబంధం నా దగ్గరకు వచ్చినప్పుడు దాని గురించి నేను ప్రార్థిస్తూ ఉండగా మందిరానికి వెళ్ళినప్పుడు దేవునితో చెప్పాను, ప్రభా ఈ విషయంగా మీరు నాతో మాట్లాడాలి అని అడిగాను. బికాజ్ రిగార్డింగ్ మై మ్యారేజ్ ఐ వాంటెడ్ టు నో ద గాడ్స్ విల్ అండ్ డు ద గాడ్స్ విల్. మరి ఎందుకంటే నా వివాహ విషయంలో పరిపూర్ణమైన దేవుని చిత్తాన్ని నేను తెలుసుకోవాలి, ఆ దేవుని చిత్తాన్ని జరిగించాలని నిశ్చయించుకున్నాను. సో దట్ డే ఇట్ వాస్ సండే అండ్ ఐ వెంట్ టు చర్చ్ అండ్ ద గాడ్ సర్వెంట్ హి వాస్ గివింగ్ ద మెసేజ్. I said that if God, if it is your will, if three times blind word will come, I will obey to you.
అప్పుడు నేను మందిరానికి వెళ్ళాను, దైవ సేవకుడు వర్తమానం అందిస్తున్నారు, నేను నాలో ప్రార్థన చేస్తున్నాను ఏంటంటే ఒకవేళ రాజశేఖర్ గారి ప్రపోజల్ కనుక మీ పరిపూర్ణ చిత్తం అయితే మరి ఇతను చెప్పి ఈయన చెప్పేటువంటి వాక్యంలో మరి గుడ్డివాడు లేకపోతే అంధత్వం అనేటువంటి మాట 3 సార్లు రావాలి అని ప్రార్థన చేశాను. మరి ఆ రీతిగా ప్రార్థన చేసిన తర్వాత నేను వాక్యం వింటున్నప్పుడు ఆత్మీయ అంధత్వం అని మొదలు పెట్టాడు దైవ సేవకుడు. మరి ఒకసారి కదా వచ్చింది, చూద్దాం 3 సార్లు అనుకున్నాను కదా అనుకునే లోపు 10 నిమిషాల్లో కనీసం 100 సార్లు మరి గ్రుడితనం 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 అన్న మాటలు ఆయన నోటి నుంచి వచ్చాయి. And immediately I said, Lord, I will obey to you. మరి వెంటనే నేను దేవునితో చెప్పాను, ప్రభువా నీ యొక్క చిత్తానికి నేను లోబడతాను. And the message was over and there was a song, Devani Talampulu Amulyamainavi Nayara. First time ever I understood about that song. God, you have a precious thought for my life. మరి ఆ ప్రసంగం అయిపోయింది, ప్రార్థన పాట పాడారు, దేవా నీ తలంపులు అమూల్యమైనవి నా ఎడల. మొదటిసారి నా జీవితంలో ఆ లిరిక్స్ అని అర్థం చేసుకుని ప్రభువా నా పట్ల నువ్వు గొప్ప ఉద్దేశాలు కలిగి ఉన్నావు అని అర్థం చేసుకున్నాను. And I went to my house and told to my mom and dad and there was a objection. మరి ఇంటికి వెళ్ళి చెప్పాను రాజశేఖర్ గారు వివాహ విషయంలో ప్రభు చిత్తం తెలియజేశారు, ఆయన పెళ్లి చేసుకుంటానంటే ఇంటిలో ఒప్పుకోలేదు, కొంత సంఘర్షణ మొదలైంది. బట్ లేటర్ ఐ జస్ట్ వాంట్ టు కీప్ ఇట్ బ్రీఫ్ అండ్ లేటర్ గాడ్ స్పోక్ టు దెం ఆల్సో. మరి క్లుప్తంగా చెప్పాలంటే ఆ తర్వాత వారితో కూడా దేవుడు మాట్లాడడం జరిగింది. And God gave, for everything I went on my knees and I prayed to God. God gave me promise and he gave me the wonderful promise that I blessed you more than the other people. Deuteronomy 7 chapter 14th verse that I blessed you more than the other people of the world. No disease of the Egypt will touch you, your children, your descendants. మరి నేను ఇంట్లో ఈ రీతిగా జరుగుతున్నప్పుడు ప్రతి దానికి నేను మోకరించి ప్రార్థన చేసేదాన్ని, ప్రభు దగ్గర తీసుకోలేదాన్ని. దేవుడు నాకు వాగ్దానం ఇచ్చాడు, మరి ద్వితీయోపదేశ కాండం 7వ అధ్యాయంలో మరి నువ్వు ఇతరుల కంటే ఎక్కువగా దీవించబడతావు, వారికి సంభవించినటువంటి రోగాలు నీకు కానీ నీ పిల్లలకు కానీ దరిచేరవు అన్నటువంటి వాగ్దానాలు ప్రభు దయచేశాడు. మరి ఆ తర్వాత మా తల్లిదండ్రులు ఒప్పుకున్నారు, జూన్ 14వ తారీఖున మేమిద్దరం కూడా వివాహం లో జతపరచబడ్డాం. మై పేరెంట్స్ వర్ వెరీ హ్యాపీ నోయింగ్ అండ్ డూయింగ్ ద గాడ్స్ విల్. ఇట్ వాస్ వెరీ జాయస్ అండ్ హ్యాపీ ఫర్ ఆల్ ఆఫ్ us. మరి మా తల్లిదండ్రులు కూడా ప్రభు చిత్తాన్ని కనుగొని దాన్ని చేశారు, తద్వారా మా కుటుంబం అంతటికి ఎంతో గొప్ప సంతోషకరమైనటువంటి సందర్భం. ఐ నో దట్ బ్రదర్ రాజశేఖర్, ఐ గాట్ ఎ బ్లెస్డ్ హస్బెండ్ అండ్ హూ ఇస్ రియలీ రియలీ గుడ్ అండ్ ఇన్ ఎవ్రీ మ్యాటర్. మరి నేను చెప్పగలుగుతాను నేను ఒక ఒక అదృష్టవంతురాలని, ఒక దైవికమైనటువంటి భర్త నాకు దొరికాడు, అన్ని కోణాల్లో అన్ని రకాలుగా కూడా శ్రేష్టమైన వ్యక్తి. పీపుల్ సే దట్ హీస్ వెరీ బ్లెస్డ్ దట్ హీ గాట్ యు. నో నో, ఐ ఫీల్ దట్ పర్సనలీ ఇన్ మై లైఫ్ దట్ గాడ్ చోజ్ మీ ఫర్ హిమ్. ఐఎమ్ రియలీ బ్లెస్డ్ ఫర్ ఇట్. అవుట్ ఆఫ్ ఎవ్రీ వన్ హీ చోజ్ మీ యాస్ టు బి హిస్ వైఫ్. I'm really blessed. అందరు అన్నారు రాజశేఖర్ చాలా అదృష్టవంతుడు, రత్నమంజరి భార్యగా దొరికింది అన్నారు. అయితే నేను చెప్పగలను ఏంటంటే నేను అదృష్టవంతురాలని, నేను దీవించబడిన దాన్ని, ఎందుకంటే అనేక మంది ఉండగా దేవుడు తనకు భార్యగా నన్ను ఎంచుకున్నాడు. I know that I got best of the husbands in every matter. మరి ప్రతి కోణంలో అన్ని రకాలుగా కూడా శ్రేష్టమైన భర్తను దేవుడు నాకు ఇచ్చాడని నేను చెప్పగలను. In every matter. అన్ని కోణాల్లో అన్ని రకాలుగా. You know, I can say that my God blessed us with 2 children, son and daughter, Samuel Finney and Fanny Crosby. I know that my children got the best father. Mari aa tarvata devudu mammalu devinchiddaru biddalni ichadu, modatiga Babu Finney Samuel, aa tarvata Fanny Crosby papa. Mari ee vishayam kuda cheppagalanu, vaariddariki devudu shreshthamaina tandrini ichadu. And like that we were in the ministry, God was using us in the ministry, all 4 of us. And even Vijay brother, as they were doing their BTech and all, they all used to accompany us. And we used to go very happily to ministry wherever we were sent. The whole day we used to spend there and come back. And it was really, we were serving Lord and we were very happy.
మరి మేము ఆ తర్వాత దేవుని పరిచర్యలో ఎంతగానో వాడబడ్డాము. మేము నలుగురికి కూడా పరిచర్యకు వెళ్ళేవాళ్ళం. అదే సమయంలో విజయ్ బ్రదర్ లాంటి వాళ్ళు అప్పుడు వాళ్ళు బీటెక్ చదువుతున్నారు. మరి వాళ్ళు మేమందరం కూడా కలిసి మరి ఎక్కడికి పంపిస్తే అక్కడికి చాలా సంతోషంగా రోజంతా దేవుని సేవలో పరిచర్యలో ఆనందించేవాళ్ళం. Like that, the days were going on, and we had so many youngsters. We have kept our house open for all the youngsters. మరి ఆ తర్వాత ఈ రీతిగా రోజులు గడుస్తున్నాయి. మా గృహాన్ని మేము దేవుని బిడ్డల కొరకు తెరవటం జరిగింది. అనేక మంది యవనస్తులు మా ఇంట్లో ఉండేవారు, ఇంటిని ఉపయోగించేవారు. And God gave me a lot of burden for them to pray also for me. అది వారి గురించి ప్రార్థించడానికి కూడా దేవుడు నాకు ఎంతో బాధను అనుగ్రహించాడు. Now God is using all of them in the ministry in the different places and different countries. మరి ఆ ప్రాంతాల్లో ఆ దేశాల్లో దేవుడు ఒక్కొక్కరిని ఒక్కొక్క రీతిగా తన సేవ కోసం వాడుకుంటున్నాడు. సో వైల్ లైక్ దిస్ ఇట్ వాస్ గోయింగ్ ఆన్, దేర్ వాస్ అ బిగ్ థండర్ స్టార్మ్ ఇన్ అవర్ ఫ్యామిలీ. ఈ రీతిగా రోజులంతా ఉల్లాసంగా సంతోషంగా గడుస్తున్నప్పుడు ఉన్నట్టుండిగా ఒక ఉప్పెన లాంటి వార్త వచ్చి పడింది మా కుటుంబంలో. ఐ వాస్ డయాగ్నోస్డ్ విత్ బోత్ కిడ్నీ ఫెయిల్యూర్. మరి నాకు కొంత అనారోగ్యం చోటు చేసుకుంది. డాక్టర్లు పరీక్షించి నా రెండు కిడ్నీలు దెబ్బతిన్నాయి, పాడైపోయాయి అని చెప్పారు. ఐ వెంట్ ఆన్ ద డిప్రెషన్ ఆఫ్టర్. యాక్చువల్లీ ఐ వాస్ ఎ పర్సన్ వేర్ ఆల్వేస్ ఐ వాంట్ టు బి ఇన్ ద ఫ్రంట్ ఫస్ట్. యాక్చువల్లీ ఇఫ్ సంబడి ఇస్ డ్రైవింగ్ ఐ యూస్ టు డ్రైవ్ ద కార్, సంబడి ఇస్ గోయింగ్ అహెడ్ ఆఫ్ మీ, ఐ వాంట్ టు క్రాస్ దెమ్ అండ్ గో. ఐ వాస్ దట్ కైండ్ ఆఫ్ క్యారెక్టర్. చూడండి, నేను ఎలాంటి వ్యక్తిని వ్యక్తిత్వం అంటే అన్నిట్లో ముందుండాలి, ఎప్పుడు హుషారుగా ఉండాలని కోరుకునేది. ఈవెన్ డ్రైవ్ చేస్తున్నప్పుడు కూడా నాకంటే ఎవరైనా ముందెళ్తే వాళ్ళకంటే ముందు వెళ్ళాలని ప్రయత్నం చేసేదాన్ని, అలాంటి మనిషిని. బట్ వెన్ ద కిడ్నీ ఫెయిల్యూర్ వాస్ డయాగ్నోస్డ్ ఐ వాస్ వెరీ ఐ వెంట్ ఆన్ ద డిప్రెషన్. సేటన్ వాస్ షోయింగ్ మీ దాట్ వై యూఆర్ రన్నింగ్ అహెడ్, యువర్ నెక్స్ట్ ఈజ్ ఓన్లీ అ డెత్. మరి ఎప్పుడైతే నాకు కిడ్నీలు పాడైపోయాయని డాక్టర్లు చెప్పటం, నేను చాలా కృంగిపోయాను, బాగా నీరసిల్లిపోయాను. సాధారణ నన్ను ఎప్పుడు శోధిస్తూ ఉండేవాడు, ఎందుకు ముందు ముందుకు వెళ్తున్నావు, ఎలాగో చచ్చిపోయేదానివే కదా అన్నటువంటి ఆలోచన నా మనసులో రేగుతూ ఉండేది. ఐ వెంట్ ఆన్ టోటల్ డిప్రెషన్ ఫర్ ఎ వీక్ ఫిక్ దిస్. మరి కొన్ని వారాల పాటు లేకపోతే ఒక వారం పాటు పూర్తిగా నేను కృంగిపోయాను, డిప్రెషన్ లోకి డిప్రెషన్ గురయ్యాను. ఐ ఫెల్ట్ ఐ షుడ్ షేర్ విత్ మై హస్బెండ్. మరి అప్పుడు నేను చెప్పాను నా భర్తతో ఇదంతా చెప్పాలి, షేర్ చేసుకోవాలి అని అనుకున్నాను. ఐ టోల్డ్ టు రాజశేఖర్, ఐ మేడ్ హిమ్ టు సిట్ అండ్ ఐ టోల్డ్ రాజశేఖర్ దట్ రాజ్ ఐ యామ్ గోయింగ్ ఇన్ ద డిప్రెషన్, ఐ యామ్ గోయింగ్ టు డై. దెన్ హీ సెడ్ దట్ హీ సెడ్ ఓన్లీ వన్ సెంటెన్స్ దట్ మై లైఫ్ యూ టేక్ మై లైఫ్ ఈస్ సచ్ అ ఛాలెంజ్, వన్ స్టెప్ టు కీప్ ఆల్సో ఈస్ అ ఛాలెంజ్, విత్ ఆల్ ద ఛాలెంజెస్ I have overcome and I came up in my life. Everybody got some or the other problem. So you should not worry about it. You should keep going on. మరి ఎలాగైనా ఈ యొక్క ఆందోళన, ఈ డిప్రెషన్ గురించి నా భర్తతో చెప్పాలని తను కూర్చోపెట్టి నా విషయం ఇలా చెప్పాను, నాకు చాలా నేను కృంగిపోతున్నాను, నేను ఎలా నేను చచ్చిపోతానేమో అని అనిపిస్తుంది అని ఇలా చెప్పినప్పుడు నా భర్త ఒకే ఒక మాట చెప్పాడు, మరి నువ్వు కృంగిపోవద్దు, ధైర్యంగా ఉండాలి. ప్రతి ఒక్కరికి సమస్యలు, ఇబ్బందులు, ఏదో ఒక విషయాలు, శ్రమ కలిగి ఉన్నారు. నన్నే తీసుకో, మరి నేను నాకున్నటువంటి పరిస్థితిని బట్టి నేను అడుగు వేయాలంటే అదొక సవాలు. నా ప్రతి అడుగు నాకు ఒక సవాలే. మరి నేను ఇంతకాలం హ్యాపీగా ఉండలేదా, జీవితాన్ని ముందుకు తీసుకుని రాలేదా అని నన్ను ప్రోత్సహించారు. సో ఐ ఫెల్ ఐ వెన్ ఐ జస్ట్ అబ్జర్వ్డ్ ఎవ్రీవన్ గాట్ సమ్ అదర్ ప్రాబ్లమ్, ఐ జస్ట్ స్టార్టెడ్ కీప్ గోయింగ్ ఆన్. మరి ఆ తర్వాత నేను ఏదో ఒక నా భర్త చెప్పిన మాటలు నన్ను ఎంతో ప్రోత్సహించాయి. కరెక్టే కదా, ప్రతి ఒక్కరికి ఏదో ఒక వారి వారి ఇబ్బందులు, సమస్యలు ఉన్నాయని నన్ను నేను ప్రోత్సహించుకుని ముందుకు వెళ్ళాలని నిర్ణయించుకున్నా. అండ్ ఫ్రమ్ దట్ డే నో టర్నింగ్ బ్యాక్. ఐ నో దట్ గాడ్ హస్ గివెన్ మీ ఎనఫ్ గ్రేస్ టు సీ ఎవ్రీ న్యూ డే. మరి ఆ రోజు నుంచి నేను వెనక్కి తిరిగి చూడలేదు, దేవుడు తన కృప ఇచ్చాడు. నేను ప్రతిరోజు కొత్త రోజులో దేవుని కృప చూస్తూ వస్తున్నాను. I know, though it's very difficult going through dialysis and going through all these pains and all, but my Lord is good Lord to me and he's giving me grace every day. Mari avunu nijame, mari ee dialysis gunda vellali, aneka noppulu bharinchali, ivanni unnapudiki kuda naa prabhu manchi vaadu, veetannitlo krupa kaligina vaadiga undi naaku thoduga undi nadipistunnadu.
Okay, Akka, can you also add about, how did you got infected with COVID? Just intro, we can get into more details. Yeah, yeah. Last year, August, last week, we all were diagnosed with a COVID positive. మరి గత సంవత్సరం 2020 ఆగస్ట్ నెలలో మా కుటుంబం అంతా కూడా కరోనా బారిన పడ్డాం. All of us, auntie uncle was there, daddy was there, and four of us, Rajshekar, me, my both the children. మరి నేను, నా భర్త, నా ఇద్దరు పిల్లలు, మా అత్తమావ గారు, మా నాన్నగారు అందరం ఇంట్లోనే ఉన్నాం. All the ages, I mean, the old age, middle age, and then children. మరి పిల్లలు ఉన్నారు, మధ్య వయస్కులు ఉన్నారు, వృద్ధులు ఉన్నారు. So when it was first, actually it was diagnosed for me, my daddy and me and auntie uncle. మొదటిగా నేను, మా నాన్నగారు, ఆ తర్వాత మా అత్తయ్య మావయ్య గారు, మేము టెస్ట్ లో పాజిటివ్ అని తేలింది. Everybody was very scared about me because I was going to dialysis. మరి అందరూ నా గురించి ఎక్కువ భయపడ్డారు, ఎందుకంటే మరి నేను డయాలసిస్ గుండా వెళ్తున్నాను కదా అన్న ఆ విషయాన్ని బట్టి. అండ్ ఐ హాడ్ సింప్టమ్స్ ఆఫ్ కోవిడ్ దట్ ఐ వాస్ అండర్గోయింగ్ మోషన్స్. మరి నాకున్నటువంటి అప్పుడు లక్షణాలు ఏంటంటే నాకు విరోచనాలు అయ్యాయి. ఓన్లీ దట్, అది మాత్రమే, ఇంకే వేరే ఏమి లేవు. అండ్ మై సిస్టర్ అండ్ దేర్ వాస్ అ ప్రేయర్ గ్రూప్ హూ వర్ ప్రేయింగ్ three continuous days they were praying, chain prayers they were doing for our family. Mari na sahodari naaku telisina varandaru kuda moodu rojulu mari continuous ga chain prayer lo vallu maa gurinchi prarthana chesaru without breaking the chain day and night. Aa chain break kaakunda pagalu raatri moodu rojulu varusaga prarthanalu jarigayi. And though doctor gave lot of medications and all, but when I took the medication, my emotions were stopped. మరి డాక్టర్ గారు చాలా మందులు ఇచ్చారు, ఆ మందులు వేసుకున్నప్పుడు నా విరోచనాలు తగ్గిపోయాయి. I understood that more than the medicines, the prayer, God answered all the prayers. మరి నేనే నమ్ముతానంటే నేను వాడిన మందులు కంటే ప్రియులు చేసినటువంటి, పరిశుద్ధులు చేసిన ప్రార్థనలు దేవుడు ఆలకించి జవాబిచ్చాడు. And but still I was tested positive. మరి ఆ తర్వాత కూడా నాకు పాజిటివ్ అనే వచ్చింది. సో పీపుల్ ఆల్వేస్ స్కేర్డ్ యాక్చువల్లీ అబౌట్ మీ. నా గురించి అందరూ, మా వాళ్ళందరూ కూడా నా గురించి భయపడ్డారు, ఎలా భయపడతాను అని ఆలోచన చేశారు. బట్ ఐ అండర్స్టూడ్ దట్ హీలింగ్ హస్ ఆల్్రెడీ డన్ ఇన్ మై బాడీ. అయితే అప్పటికి నాకు అర్థమైంది, ప్రభువు నన్ను ఇప్పటికే స్వస్థపరిచాడు అన్నటువంటి ఒక ఆలోచన నాకు కలిగింది. అండ్ ఆఫ్టర్ దెన్ రాజశేఖర్ వాస్ టెస్టెడ్ పాజిటివ్, మై చిల్డ్రన్ వర్ టెస్టెడ్ పాజిటివ్. దాని తర్వాత రాజశేఖర్ గారు పాజిటివ్ వచ్చింది, నా పిల్లలిద్దరికి కూడా పాజిటివ్ వచ్చింది. అండ్ ఫర్ రాజశేఖర్ హీ గాట్ ఎ హై ఫీవర్ ఫ్రమ్ ఫర్ వన్ వీక్ అండ్ హీ వాస్ ఆన్ ద బెడ్, హీ వాస్ నాట్ ఈటింగ్ ఎనీథింగ్. మరి వారం రోజుల పాటు హై ఫీవర్, ఎక్కువ జ్వరం వచ్చింది, ఆ తర్వాత తినట్లేదు, మంచం మీదనే ఉన్నాడు వారం రోజుల పాటు. అండ్ దెన్ ఐ గాట్ విత్ ఆన్లైన్ వన్ డాక్టర్ అండ్ షీ సెడ్ దట్ టెస్ట్ ఇస్ యు చెక్ ఇస్ put the oximeter and check the oxygen levels. Utrada online lo doctor ni sampradinchamo, oximeter lo, pulse oximeter lo oxygen levels ela unnai chudamani chepparu. So his oxygen levels were low. Mari saudaneka oxygen levels takkuga undi unna aa time lo. And all of them they suggested to take him to the hospital immediately. Randaru kuda immediate ga hospital ki teeskovalamani salaha ichcharu. So my son and another brother from Gilgal prayer house, they took him to the hospital and they joined him. Mari sangalo unnatundi oka sahodarudu, na kumarudu, mari Rajashekar garini hospital ki teeskoni join cheyadam jarigindi. And like that I was going through the COVID dialysis and my both the children were tested positive and Rajashekar was admitted in the hospital. మరి అప్పుడు నేను కోవిడ్ లో ఉంటుంది డయాలసిస్ కి మరి డయాలసిస్ చేయించుకుంటూ ఉన్నాను, నా పిల్లలిద్దరికి పాజిటివ్ వచ్చింది, రాజశేఖర్ గారు హాస్పిటల్ లో ఉన్నారు, ఇలాంటివి పరిస్థితులు ఇంట్లో జరుగుతున్నాయి. హాస్పిటల్ జాయిన్ చేసిన తర్వాత 12:30 కి మరి రాజశేఖర్ గారు ఫోన్ చేశారు.
and he said that he is feeling hungry. Mare appudu chepparu naaku aakaliga undi ani chepparu. And that day he ate one apple and he went to the hospital. Mare aa roju anta em tinaledu oka chinna apple tini maatrame vellaru hospital ki ante. And when he said that he is feeling hungry, I praised the Lord that he is going to recover soon. మరి ఎప్పుడైతే నాకు ఆకలేస్తుందని చెప్పాడో నేను దేవుని స్తుతించాను, ఎందుకంటే రికవర్ అవుతున్నారు, తిరిగి ఆరోగ్యం పుంజుకుంటుంది అని సంతోషించాను. Then early, because it was 12:30, we were unable to do anything, but 7 o'clock he got up and he got a breakfast. He ate 3-4 breakfasts and I understood that God has touched him also. మరి ఆ తర్వాత మరి రాత్రి కాబట్టి మేము వెళ్ళలేకపోయాము. ఉదయం 7 గంటలకి మరి ఆయన బ్రేక్ఫాస్ట్ చేశారు, ఒకటి కాదు 3-4 బ్రేక్ఫాస్ట్లు చేశారు. ఆ విషయం నాకు అర్థమైపోయింది, దేవుడు ఇతను స్వస్థపరిచాడు అని. And I know that it's the saints' prayers which has healed and touched all of us. మరి ఇప్పటికీ నమ్ముతాను ఏంటంటే పరిశుద్ధుల యొక్క ప్రార్థన ద్వారా దేవుడు ఆలకించి మమ్మల్ని అందరినీ ముట్టి స్వస్థపరిచాడు. I know that everybody was praying for our family. మరి మా కుటుంబం గురించి ప్రతి ఒక్కరూ ప్రార్థన చేయటం మేము గమనించాం. And like that, my auntie uncle, they were healed. They were hospitalized and they were healed. My daddy, he was hospitalized, he was healed. And he came out of that. And within 2 weeks, I was tested negative. And after 20 days, Raj, and within 5 days, he came out of the hospital. And he was fine. And both the children, all of them, they got tested negative. మరి ఆ తర్వాత మా అత్తమ్మ గారు కూడా హాస్పిటలైజ్ అయ్యారు, వాళ్ళు కూడా మరి స్వస్థపరచబడి ఇంటికి వచ్చారు. మా నాన్నగారికి కూడా ఆ ఇంటికి క్షేమంగా తిరిగి వచ్చారు. ఆ తర్వాత 2 వారాలకి నేను టెస్ట్ చేయించుకుంటే నెగిటివ్ వచ్చింది. మరి రాజశేఖర్ బ్రదర్ కూడా 5 రోజుల తర్వాత ఇంటికి వచ్చేసారు. ఆ తర్వాత నా పిల్లలకి నెగిటివ్. ఈ రీతిగా అందరం కూడా మేము రికవర్ అయ్యాం. వన్ థింగ్ ఐ జస్ట్ టోల్డ్ టు లార్డ్, వెన్ యూ హావ్ గివెన్ దిస్ యూ టేక్ కేర్. మరి ఒక్క విషయం నేను దేవునితో చెప్పాను, ప్రభా ఇది మీరు అనుమతించారు కాబట్టి దీని గురించి జాగ్రత్త మీరే తీసుకోండి అని ఆయనకు అప్పగించుకున్నాను. I know that he touched all of us. మరి నేను నాకు తెలుసు దేవుడే మా అందరి గురించి నా జాగ్రత్త పట్టింపు తీసుకున్నారు. And because he is a good God and when we pray he answers all our prayers. ఆయన మంచి దేవుడు కనుక మనం ప్రార్థన చేసినప్పుడు ఆయన ప్రార్థన అంగీకరిస్తాడు, ఆలకిస్తాడు అని మనం తెలుసుకోవాలి. It was a difficult circumstances because we hear a lot of news that people are dying and so many things were coming to our ears which were very hard to hear, but I can say that God was so good to us and he has upheld us in his hands. మరి ఆ రోజుల్లో మరి ఇలా చెప్తున్నప్పటికీ అవి కొంత భయానకమైనటువంటి రోజులు, ఎందుకంటే న్యూస్ ఛానల్స్ లో ఇతరుల దగ్గర నుంచి రకరకాల సమాచారం, ఆలోచనలు, మాటలు వినబడతా ఉండేటి, వాటి వినటానికి ఇబ్బందిగా ఉండేది. వీటన్నిటిలో కూడా దేవుడు మంచివాడు, మమ్మల్ని ఎత్తి పట్టుకొని కాపాడాడు. I praise God for this. And now as the second wave is going on also, I was talking to God because people are concerned about me, my family and all. Then I was talking to God that God, I'm in your hands and you're taking me in your hands to the hospital, because the KIMS hospital, they have made it a COVID hospital. And I used to tell to the Lord, you're taking me in your hands, and that's also you have closed me in your hand under your feathers, you're taking me and bringing me back safely. మరి ఇప్పుడు కూడా రెండో వేవ్ అంటున్నారు, చాలా కేసులు పెరుగుతున్నాయి, నేను డయాలసిస్ కి కిమ్స్ కి వెళ్ళాలి, అక్కడ హాస్పిటల్ అంతటిని కోవిడ్ హాస్పిటల్ చేశారు, మరి అక్కడికి వెళ్ళి నేను డయాలసిస్ చేయించుకొని వెనక్కి రావాలి. నేను ఏం చెప్తున్నానంటే ప్రభు నేను నీ చేతిలో ఉన్నాను, నీ చేతిలో దాచబడ్డాను, కాబట్టి నువ్వే నన్ను క్షేమంగా తీసుకువెళ్తున్నావు, క్షేమంగా తీసుకొస్తున్నావు అన్నటువంటి విశ్వాసం నేను కలిగి ఉన్నాను. Especially ipudu we'll get into another question, how you were infected with COVID, alage when you knew that you were infected with COVID, what was your first reaction and how did you take it? Well, to answer your first question, there is no answer. I don't know how I got COVID, honestly speaking. నేను మొదటి ప్రశ్నకి యథార్థంగా సమాధానం చెప్పాలంటే ఎక్కడి నుంచి కోవిడ్ వచ్చింది అన్నది అయితే నాకు కూడా తెలియదు. బట్ కోవిడ్ డిడ్ కమ్ అండ్ ఐ హాడ్ టు ఫేస్ ఇట్, ఐ హాడ్ టు ఫైట్ ఇట్
and had to kind of go through it. అయితే వైరస్ మాత్రం సోకింది, దాన్ని నేను ఎదుర్కోవాల్సి వచ్చింది, దాంతో పోరాడాల్సి వచ్చింది, దాన్ని జయించడం కూడా జరిగింది. But as I said already, our entire family, including our parents, were affected. నేను ఇంతకుముందు చెప్పినట్లుగా నేను నా కుటుంబస్తులు అందరూ కూడా అంటే నా తల్లిదండ్రులతో సహా అందరికి కరోనా వైరస్ సోకింది. Well, to tell the truth, that was a terrifying time. It was a very, very worrisome time. అరి వాస్తవం చెప్పాలంటే అది ఒక భయానకమైన సమయం, చాలా బెంబేలెత్తించేటువంటి అనుభవం ఆ సమయం అంతా కూడా. Seven of us are affected and we don't know what's going to be next. అరి మా కుటుంబంలోని ఏడుగురం కూడా కరోనా బారిన పడ్డాము, ఏం చేయాలో పాలుపోలేదు, ఏం చేయాలో తెలియలేదు. And we also have no clue whether we will find hospitals for each one of us, whether we'll be at the same place or we'll be thrown out everywhere. Mari oka vela maaku hospitals lo asalu beds dorugutaya, oka vela dorikina andariki oka chota dorugutunda lekapothe tala oka dikku velli pothama ani aandolana chendam. Then of course the divine hand was always for us, and so I was hospitalized, my mother was hospitalized, and Sister Ratna and the children had mild symptoms, so they were at house under self quarantine. Sari aithe devuni yokka abhaya hastamu adrushyamainatvanti hastam maaku thoduga undindi, nenu maa amma garu maatram hospital lo join avadam jarigindi, mari sahodari Ratna na iddaru pillalu kuda varu mild symptoms tho inti daggare self quarantine lo undipoyaru. Even my father was hospital, rather my father in law was hospitalized, but my father was at home. Mari maa tandri garu aithe inti daggare unnaru, aithe maa maavi garu kuda idi sokatam dwara hospital lo admit avadam jarigindi. Well, personally for me it was a very devastating time. I was leaving the house, going to the hospital with great worry and uncertainty as to what will happen the next week or two. మరి నా మట్టుకు నేనైతే కనుక మరి ఇంటి విడిచి హాస్పిటల్కి వెళ్ళే టైం అయితే మాత్రం ఎంతో అది భయ ఆందోళనకి గురవటం జరిగింది. మరి హాస్పిటల్ ఉండాలి, ఇల్లు విడిచి ఉండాలి, రాబోయేటువంటి ఒకటి రెండు వారాలు ఎలా ఉండబోతున్నాయనటువంటి చింత విచారం మరి నా హృదయం నిండా కమ్ముకుంది. Well, the first thing that came into my mind was of course my wife and my children. మరి మొదటిగా నా మదిలో మెదులుతున్నటువంటి మొదటి వ్యక్తులు నా భార్య, ఆ తర్వాత నా ఇద్దరు బిడ్డలు. So once I was in the hospital, I was fine, I was taking very good care. Nanu in hospital lo join tarvata varu manchi care teeskunnaru. But that was a very testing time because all around me in the same ward there were very serious patients and there were at least half a dozen deaths. మరి అప్పుడు ఉన్నటువంటి హాస్పిటల్లో జాయిన్ అయినటువంటి ఆ టైము చాలా అది శోధన టైము, పరీక్ష సమయం, ఎందుకంటే నా చుట్టూ ఉన్న అందరూ కూడా మరి కోవిడ్ బారిన పడిన వాళ్ళు, ఆ పేషెంట్సే, అందులో చాలా మంది సీరియస్ గా ఉన్నారు, దగ్గర దగ్గర మరి ఐదు ఆరుగురు చనిపోయి experience when he said this famous phrase, the valley of death. Mari appudu naaku madalo medilinaatvanti maata entante mari gaadandakarapu loya, maranakaramainaatvanti loya, mari Daavidu tana jeevithamlo mari idi ela edurukunnadu, ee maata ela cheppagaligadu annatvanti aalochanalu medilayi. In the hospital I was away from my usual activities, even in the sense that I could not pray, I could not read the Bible, I was out of touch with the rest of the world. Mari hospital lo undaga na dainindina karyakramalaku nenu duranga untam jarigindi, mari danlo bhaganga prarthana cheyalenu, vakyam chadavalenatvanti paristhithilo andarki duranga edanga undatam jarigindi. I was not even able to talk to others because my phone was kept away from mari na phone kuda na nunchi duranga undatam dwara itharalato maatlade avakasham kuda lekunda poyindi. So that was a very kind of a testing time of isolation, of separation. Mari adi andarki veruga oka pratyekanga unchabadinatvanti anubhavam. Okay, yeah, that's only on the
On the fourth day, I started to feel better. On the fifth day, I was much better. Then I started, sir, I must go home. I'm feeling better. And eventually, on the fifth day, after the fifth day, in the evening, the doctor was saying that I can go home, and eventually I reached my home. మరి నాలుగో రోజుకి కొంత మెరుగుపడ్డాను, ఐదో రోజుకి ఇంకా మెరుగుపడింది ఆరోగ్యం. డాక్టర్తో చెప్పాను, డాక్టర్ నేను ఇంటికి వెళ్తానన్నప్పుడు ఆయన నన్ను ఇంటికి పంపించారు, డిశ్చార్జ్ చేశారు. సో డ్యూరింగ్ ద టైమ్ సెవెరల్ నాస్టీ థాట్స్ వర్ గోయింగ్ త్రూ మై హార్ట్. మరి ఆ హాస్పిటల్లో ఉన్నటువంటి ఆ సమయంలో హాస్పిటల్లో ఉండగా నా మదిలో రకరకాల వింత ఆలోచనలు వెళ్తా ఉన్నాయి. మరి అప్పుడు నేను ఒక అద్భుతమైనటువంటి కీర్తన 103వ కీర్తన గురించి ఆలోచించాను. బ్లెస్ మై సోల్, బ్లెస్ హిస్ హోలీ నేమ్ అండ్ ఫర్గెట్ నాట్ ఆల్ హిస్ బెనిఫిట్స్. మరి నా ప్రాణమా యెహోవాను సన్నతించుము, ఆయన చేసిన ఉపకారంలో దేనిని మరువకము. అండ్ as soon as you finish the first line, the second line would say that he saves you from your sin. And the very next word would say that he will heal you from your sicknesses. Mari moodo vachanam ayana ni doshamulannitini kshaminchuvadu, aa tarvata layana ni sankatamulannitini ante ni anarogyam antatini kudurchevadu. And I was amazed to read this verse, because this verse is a very well known passage throughout our lives, but the sequence of these two words of salvation and of physical healing came together. Then I realized God is so great, God is so gracious. మరి ఈ వాక్య భాగం అందు మనందరికీ చాలా పరిచయము, అయితే దాన్ని కొంచెం ఆలోచన చేసినప్పుడు ఆ అమరిక ఎలా ఉందని చూసినప్పుడు మొదటిగా పాపాల నుంచి క్షమాపణ, రక్షణ, ఆ తర్వాత మన ఆరోగ్యము, కుదుట పడటం. మరి ఇది అర్థం చేసుకున్నప్పుడు దేవుడు ఎంతో గొప్పవాడు, దేవుడు ఎంతో కృప కలిగిన వాడు అని ప్రభువుని స్తుతించాను. సో గాడ్ హస్ ఎ ప్లాన్ అబౌట్ అవర్ సిన్ఫుల్నెస్, బట్ ఆల్సో ఆఫ్ అవర్ సిక్లీనెస్. మరి దేవుడు మన పాపాల గురించినటువంటి ఎంత క్షమించాలి, దూరపరచాలని ఎంత ఆసక్తి కలిగి ఉన్నాడో, మన అనారోగ్యం కూడా తొలగించాలని మన ఆరోగ్యం పట్ల కూడా అంత ఆసక్తి కలిగి ఉన్నాడు. And then I understood beyond any doubt, of course that was a new realization. We assume that we are so healthy and we are so mortal, but now I realize that sickness is biblical and sickness is biological. చూడండి, మరి అప్పటికి మనం ఎంత ఆరోగ్యంగా ఉన్నాం, అంత కులాసాగా ఉన్నాం అనుకున్నప్పటికీ వాస్తవం ఏంటంటే అనారోగ్యము, మరి జబ్బులు పడటం అనేది అది భౌతిక ఈ దేహపరమైనది, అదే వాక్యానుసారమైనది. అంటే వాక్యం కూడా దాని గురించి చెప్తుంది. ఆ తర్వాత ఇంటికి క్షేమంగా వచ్చాను, చాలా సంతోషం. ఆ తర్వాత 2 వారాలు పట్టింది నేను పూర్తిగా కోలుకోవటానికి. But one thing I decided that I will read the entire book of Psalms, all the 150 Psalms. And that was a great blessing. It was never like that ever before, but that was a great blessing. మరి ఆ రోజుల్లో 2 వారాలు నేను ఏమి నిశ్చయించుకున్నానంటే కీర్తనల గ్రంథం 150 కీర్తనలు మొత్తం చదివేస్తాను అని చదవటం జరిగింది. ఇంతకుముందు ఎప్పుడు అలా చదవలేదు. అది ఒక గొప్ప అనుభూతి, గొప్ప ఆశీర్వాదం. That was a treasure house of human experience. మరి మనిషి యొక్క అనుభూతులకు సంబంధించిన గొప్ప ధరణిది కీర్తనలు 150 కీర్తనలు. And how great men of God went through various situations, various sufferings and various sorrows, and how God was faithful towards them. మరి కీర్తనకారుడు ఎలాంటి పరిస్థితుల గుండా వెళ్ళింది, క్లిష్ట పరిస్థితుల గుండా, మరి శ్రమల గుండా వెళ్ళినప్పటికీ దేవుడు ఎంత నమ్మకంగా ఉన్నాడో అన్న విషయాలు మనకి కీర్తనలో అర్థమవుతాయి. So God in his sovereign purpose has plans for all of us, even through our sicknesses. మరి దేవుడు తన సర్వభౌమాధికారాన్ని బట్టి మన అన్ని పరిస్థితుల్లో, మరి అనారోగ్యంలో కూడా దేవుడు తన ఉద్దేశాలను నెరవేర్చుకుంటాడు. అన్న రాజశేఖర్, అన్న, a question to you, Anna. So you were mentioning that there was a lot of questions that, you know, ee samayallo, what were your spiritual battles that you had to fight? I'm sure that there will be a battle between fear and faith. And how did you overcome? And what was your those spiritual and emotional struggles during this time? The struggles are for sure, but the hope has always been faith in God.
చూడండి, స్ట్రగుల్ పోరాటాలు అనేవి తప్పకుండా ఉంటాయి, అయితే దేవుని మీద ఉన్నటువంటి నిరీక్షణ కూడా మనకి తోడుగా ఉంటుంది. దేవుడు నమ్మదగిన వాడు కాబట్టి మన విశ్వాసాన్ని ఆయన గణపరిచేవాడు. Thing is that he knows who we are, what we are, where we are, and how we are. మరి మనం ఎవరో, మనం ఎక్కడ ఉన్నామో, ఎలా ఉన్నామో, ఎవరికి సంబంధించిన వారమో, ఈ విషయాలన్నీ దేవునికి చాలా స్పష్టంగా తెలుసు. So being conscious of what we are, he is also conscious of what we are going through. మనం ఎవరమో ఆయనకి స్పష్టంగా తెలియని కారణాన్ని బట్టి మనం ఎలాంటి పరిస్థితుల గుండా వెళ్తున్నామో కూడా ఆయనకి బాగా తెలుసు. So in all human conditions, God's divine kindness rules over. మరి పరిస్థితులు ప్రతికూలంగా చుట్టూ ఉన్నప్పటికీ కూడా దేవుని యొక్క దైవికమైన కనికరము వీటన్నిటికి మించి మనకు తోడుగా ఉంటుంది. So God has been so kind and gracious and very faithful, I can say. మరి ఆ సమయంలో దేవుడు ఎంతో జాలి చూపించాడు, కరుణ చూపించాడు, ఎంతో నమ్మకత్వాన్ని నా పట్ల కనపరిచాడు. He also provided many of our needs miraculously. మరి మా యొక్క అక్కర్లన్నిటి కూడా, అనేకమైన అవసరాలన్నిటినీ కూడా అద్భుత రీతిగా దేవుడు సమకూరుస్తూ వచ్చాడు. We need help and we had help from very unexpected sources also. So I can only say that God is very kind and very faithful. నేను ఒకటి చెప్పగలను, దేవుడు కనికరం చూపించాడు, జాలి చూపించారు, అదే రకంగా ఎంతో నమ్మకస్తుడిగా తనంత నిరూపించుకున్నాడు. డిఫరెంట్ థాట్స్, వాండరింగ్ థాట్స్, వరింగ్ థాట్స్ విల్ డెఫినెట్లీ రన్ త్రూ అవర్ హార్ట్స్. చూడండి, మన హృదయాల్లో, మనసుల్లో ఆందోళనకరమైనటువంటి, విచారకరమైనటువంటి ఆలోచనలు తప్పకుండా బయలుదేరుతూ ఉంటాయి ఆ సమయంలో. ఇన్ ఆల్ సచ్ సిచువేషన్స్ వి ఆల్సో ఫాల్ ఇంటూ ఎ టెంప్టేషన్ ఆఫ్ కంపారిజన్. If the others are better, why my condition is bitter? మరి చాలా సార్లు ఇలాంటి పరిస్థితులు గుండా వెళ్తున్నప్పుడు పోలిక పోల్చుకోవడం చేస్తూ ఉంటాం. ఇతరులు బాగానే ఉన్నారు, నా పరిస్థితి ఎందుకు ఇలా అయింది? ఇతరులు శ్రేష్టంగా ఉన్నారు, నా పరిస్థితి ఇలా చేదుగా ఉంది ఏంటి అని పోలికలు కూడా చేసుకుంటాం జరుగుతుంది. The answer is God in his sovereign wisdom allows things, controls things. And also concludes things. మరి వీటన్నిటిలో కూడా సమాధానం ఏంటంటే, దేవుడు సర్వభౌమాధికారం కలిగిన వాడు, మరి ఆయన సమస్తం మీద నియంత్రణ కలిగిన వాడు, అంతేకాదు ప్రతి సరైన ముగింపు ఇచ్చే దేవుడు. మరి అది నేను సాక్ష్యం చెప్పగలుగుతాను. అక్క, లాస్ట్ క్వశ్చన్ టు యూ అక్క, దెన్ ఐ విల్ హ్యాండ్ ఓవర్ టు రాజశేఖర్ అన్న ఫర్ ఎ వర్డ్ ఆఫ్ ఎంకరేజ్మెంట్. సో out of this experience, oka nutshell cheppali ante, what did you say, what did you learn out of this, what oka word, what is your word of encouragement to the people who are going through this? I can say that whatever we are undergoing, whatever the circumstances we are undergoing, we are all under the control of God. మరి ఒకటి చెప్పగలను ఏంటంటే, మనం వెళ్ళేటువంటి పరిస్థితులు, ఎదుర్కొనేటువంటి స్థితిగతులు ఎలా ఉన్నా సరే, మరి ఒక విషయం గుర్తు పెట్టుకోవాలంటే, మనం అందరం కూడా దేవుని యొక్క నియంత్రణలో, దేవుని స్వాధీనంలో ఉన్నాము. Either it's a good or bad experience, for everything we have to praise God. మరి అది ఒకవేళ మంచి అనుభవం అయినా, బాధాకరమైన అనుభూతి అయినా సరే, అన్ని పరిస్థితుల్లో దేవుణ్ణి మనం స్తుతించాలి. I know that in the hard situations also, God taught me so many things. I learned so many things from the Lord. మరి ఇలాంటి ప్రతికూల పరిస్థితుల్లో కూడా దేవుడు చాలా విషయాలు నేర్పించాడు. అనేక సంగతులను నేను నేర్చుకోవడం జరిగింది. How to lean on the Lord, how to depend on the God, how we can bring everything to the prayer and we can get answers from the Lord. మరి ఏ రీతిగా దేవుని మీద ఆనుకోవాలో, దేవునిపై ఆధారపడాలో, ప్రతి విషయాన్ని ప్రభు పాదాల దగ్గరికి ప్రార్థనలో ఏ రీతిగా తేవాలో, ఇవన్నీ నేర్చుకున్నాను. I know that God is so faithful, he gives the promises and he fulfills it. వీటన్నిటిలో కూడా దేవుడు ఎంతో నమ్మదగిన వాడు, ఆయన వాగ్దానాలు ఇచ్చేవాడు, వాగ్దానాలను నెరవేర్చేవాడు కూడా. అండ్ ఫర్ ఎవ్రీథింగ్ వి నో దట్ మరి మనకు తెలిసి ఏంటంటే, అన్ని పరిస్థితుల్లో కూడా మనము
దేవుని ఆధారపడిన వారు, దేవుని చేతిలో ఉన్నవారు. God has a wonderful plans and he gives grace not only to me, to everyone, those who depends on the Lord. దేవుని మీద ఎవరైతే ఆధారపడతారో వారందరి పక్షాన దేవుడు ఉన్నతమైన ప్రణాళిక కలిగి ఉన్నాడు కాబట్టి వారందరికీ కూడా తగినటువంటి కృప అనుగ్రహించేవాడు. I know that for me he gives extra grace. నాకు తెలిసి ఏంటంటే నా విషయంలో అయితే మరి ఎక్స్ట్రా గ్రేస్ అధికమైనటువంటి కృప నాకు అనుగ్రహిస్తున్నాడు. While going to dances or while taking care after my children, my house and everything, he's so good God who's taking care after my life. మరి డయాలసిస్ కి వెళ్ళి రావటం అయితే ఏంటి, నా ఆరోగ్యం చూసుకోవటం, పిల్లల్ని చూసుకోవటం, ఇంటిని చూసుకోవటం, వీటన్నిటిలో కూడా దేవుడు నాకు ఎంతో సహాయ సహకారాలు అందిస్తున్నాడు. I praise God that he has given such a nice good husband who takes care after my life, my both the children, they does everything to me. Na bartan batti na vishayamlo jagrataga nanu chusukona, na bartan batti na iddaru biddalni batti nenu devunni ento stutistunnanu. And I know that God has a wonderful plan for all of us. Mari naaku inkoku telse entante manandari pattla kuda devudu మరి అద్భుతమైన ఆశ్చర్యకరమైన ప్రణాళికలు ఆయన కలిగి ఉన్నాడు. Whatever we are undergoing, let us lean unto the Lord. That's what I can say with my experience. మరి నా అనుభవంలోంచి నేను మీకు ముగింపులో చెప్పేది ఏంటంటే మనం ఎలాంటి పరిస్థితులు గుండా వెళ్తున్నప్పటికీ మనం దేవుని మీద ఆధారపడవచ్చు, ఆయన విశ్వసింపదగిన వాడు. Thank you, brother. Thank you so much, Akka. Before I hand over to Rashekarana, I just want to tell, you know, when I was hearing your testimony, you know, the meeru cheppe vishayalu vintunte, I was challenged and I was how God enta faithful anedi manaki anna akka valaka sakshi nunchi manam telustundi chaala clear ga. And also we have tendency of comparing ourselves with others. Naaji eppudu ఏదో లేదు అని మనము మనల్ని మనం పోల్చుకుంటూ ఎప్పుడు నిరాశతోనో ఎప్పుడు కంప్లైంట్స్ తోనే ఉంటాం. వెన్ వి లుక్ అట్ దిస్ ఎగ్జాంపుల్స్ దిస్ గాడ్లీ ఫ్యామిలీ, వెన్ వి లుక్ అట్ వెన్ వి రైట్ ఒక రైట్ పర్స్పెక్టివ్ తో మనం చూడగలిగితే, వెన్ వీఆర్ ఏబుల్ టు అండర్స్టాండ్ హౌ గాడ్ ఈస్ ఫెయిత్ఫుల్ ఇన్ అవర్ లైఫ్, వి విల్ బి ఆల్వేస్ థ్యాంక్ఫుల్ అబౌట్ వాట్ వీ హ్యావ్ బికాస్ వీఆర్ బ్లెస్డ్ పీపుల్ బికాస్ గాడ్ ఇస్ విత్ అస్ ఇన్ ఎవ్రీథింగ్ రైట్. అండ్ త్రూ అవుట్ దిస్ వీక్ మనం ఎప్పుడు విన్నా కూడా వాళ్ళు చనిపోయారు, లేకపోతే వాళ్ళు కోవిడ్ తో బాధపడతా ఉన్నారు, వీ బీన్ హియరింగ్ లాట్ ఆఫ్ నెగటివ్నెస్, దట్స్ ట్రూ. అంటే మనకి వినిపించేది కూడా అదే, బట్ వీ నో దట్ దేర్ ఆర్ లాట్ దట్ ఆర్ బీయింగ్ గాడ్ ఈస్ హీలింగ్. ఎంతో మందిని దేవుడు స్వస్థపరుస్తా ఉన్నాడు, అద్భుతాలు చేస్తా ఉన్నాడు. అక్క అంటా ఉన్నప్పుడు వెన్ అక్క వాజ్ సెయింగ్ దట్ నాకు కిడ్నీ ప్రాబ్లం వల్ల పీపుల్ వేర్ వరీడ్ అని రైట్. సో అటువంటి కష్ట పరిస్థితుల్లో కూడా, అటువంటి క్లిష్టమైన పరిస్థితుల్లో కూడా దేవుడు ఎంత శక్తిమంతుడో, హౌ గాడ్ కెన్ బ్రింగ్ అస్ అవుట్ అనేది అక్క యొక్క సాక్ష్యం ద్వారా మనం వినొచ్చు. వీ హ్యావ్ ఎ గాడ్ వేర్ ఇఫ్ వీ కెన్ లీన్ ఆన్ హిమ్, హీఈస్ అ గాడ్ హూ విల్ టేక్ అస్ త్రూ ఎనీ సిచ్యువేషన్. లెట్ అస్ యు నో దట్స్ అ వర్డ్ ఆఫ్ ఐ బీన్ సో మచ్ ఎంకరేజ్డ్ విత్ యువర్ టెస్టిమనీ, హౌ గాడ్ ఈస్ ఫెయిత్ఫుల్ ఇన్ అవర్ లైఫ్. ఐ ప్రేజ్ గాడ్ అక్క. వీ విల్ కంటిన్యూ టు ప్రే. We will continue to pray for you, for your ministry, that you may be a blessing to many, Akka. Thank you so much, Akka, for being with us, for encouraging so many of us. So may God be praised through this testimony. Now I'll request Rashekar. Anna, okay, last question, Anna. We are almost close to end. So I will ask you just one question, and also please, a question in turn, Anna, going back to you said you had, you were asking, questioning God, why I was blind. So when you ask those questions to God, I mean, when you had those complaints, what was God's response and how did you came out of it? And also finally, you know, chala kluptanga, can you also share your word of encouragement to those people who are going through this, so that, you know, we can close after that, Anna? The simple answer is that God is sovereign, first of all. సులభమైన ఆన్సర్ ఏంటంటే, మొట్టమొదటిగా దేవుడు సర్వభౌమాధికారం కలిగిన వాడు, సర్వభౌమాధికారి. And God has made every person in his image.
మరి దేవుడు ప్రతి మనిషిని కూడా తన పోలికలో తన స్వరూపంలో చేసుకున్నాడు. And when we say image, it is not in the physical sense. మరి ఆయన స్వరూపము ఆయన పోలిక అంటే అది భౌతికమైనటువంటి స్వరూపం కాదు. Okay, coming to my condition as you referred to. The beauty of each one of us is that God has made us very different from each other, very unique from each other, and very special from each other. మరి దేవుని యొక్క గొప్పతనం ఏంటంటే ఒక్కొక్కరిని కూడా విభిన్నంగాను ప్రత్యేకంగా ఒక్కొక్కరిని తయారు చేశారు. That's the beauty that God gives to each one of us. మనలో ఉన్న ప్రతి ఒక్కరికి దేవుడు ఇచ్చేటువంటి ఒక అందం అది. And as we already referred to, God's sovereign will rule us through his divine kindness despite our human conditions. చూడండి, నేను ఇంతకు ముందు చెప్పినట్లుగా మన మానవులుగా మన పరిస్థితులు స్థితిగతులు ఎలాగున్నా సరే దేవుడు తన సర్వభౌమాధికారం చొప్పున తన కరుణతో పరిస్థితులు అనుమతిస్తాడు. సో ఇఫ్ యు యాక్సెప్ట్ ఇట్, అండర్స్టాండ్ ఇట్ అండ్ ఆల్సో డిలైట్ ఇన్ ఇట్, ఎంజాయ్ ఇన్ ఇట్, గాడ్ ఆల్సో విల్ యాస్ మచ్ బి ఫేవరబుల్ ఫర్ యు అండ్ విల్ ఆల్సో బి ఫర్ యు. మరి అలాంటి ప్రతికూల పరిస్థితుల్లో ఇది దేవుని చిత్తం అని, ఇది దేవుని సర్వభౌమాధికారం చొప్పున అని మనం సంతోషంగా అంగీకరించి అందులో సంతోషించి ఆనందించగలిగినప్పుడు అదే సమయంలో దేవుడు తగిన సమయంలో దాని నుంచి మనల్ని విడిపిస్తాడు, బయటపడవేస్తాడు. ఇట్స్ గుడ్ టు రిమైండ్ అవర్సెల్వ్స్ వాట్ బ్రదర్ నెవిల్ కురేషి సెడ్ బిఫోర్ హి పాస్డ్ అవే. మరి నెవిల్ కురేషి అనేటువంటి ఆ సహోదరుడు తన చనిపోయే ముందు ఏం చెప్పాడో అది ఒకసారి గుర్తు చేసుకుంటే మనందరికి బాగుంటుంది. And he said like this, and it's a very wonderful statement. But ఒక అద్భుతమైన మాట is something that, yeah, go ahead brother. మరి ఆయన చనిపోయే ముందు నెవిల్ కురేష్ ఒక అద్భుతమైన మాట చెప్పాడు, అది చాలా ఆశ్చర్యంగా ఉంటుంది. The sovereignty of God is such a sweet pillow that I can always rely on and always depend on. మరి దేవుని యొక్క సర్వభౌమాధికారం ఎంత గొప్పదంటే అది ఒక చక్కని మధురమైనటువంటి దిండు లాంటిది. నేను మనం ఎల్లప్పుడు కూడా దాని మీద పడుకొని హాయిగా ఆహ్లాదంగా నిద్రించవచ్చు అని చెప్పారు. It's a very wonderful way of putting and describing God's sovereignty. మరి దేవుని యొక్క సర్వభౌమాధికారాన్ని వర్ణించే విషయంలో అది ఒక గొప్ప వర్ణన. So as God's children, we need to understand and appreciate that God is sovereign. Only in his sovereignty we'll be able to understand it properly. దేవుని యొక్క బిడ్డలుగా విశ్వాసులంగా దేవుని యొక్క సర్వభౌమాధికారిని మనం అభినందించాలి, దాని స్తుతి దాన్ని బట్టి స్తుతించాలి, అప్పుడే మనం ఆయనకి లోబరుచుకోగలుగుతాం.